హలో! నమస్తే అండి. వెల్కమ్ టు గురుకులం. ఈరోజు మీకు చెప్పబోయే టాపిక్ హెల్త్ టిప్‌లో భాగంగా దగ్గుకు సంబంధించిన మంచి చిట్కాలు మీకు చెప్తానండి. అసలే కరోనా కాలం. ఈ టైంలో దగ్గు వచ్చిందంటే అందరిలోనూ భయం. అసలు దేని వల్లొచ్చింది? కోవిడ్ వల్లొచ్చిందా? లేకపోతే ఈ వింటర్ సీజన్ వల్లొచ్చిందా? అని ఒక ప్రశ్న మొదలవుతుంది. దేనివల్ల వచ్చినా ఈ దగ్గు మనని చాలా ఇబ్బంది పెడుతుందండి. దగ్గు సమస్య నుంచి ఉపశమనం కలగాలంటే ఆ చిట్కాలేంటో ఇప్పుడు చూద్దాం. దగ్గు నుండి ఉపశమనం పొందడం కోసం ఇదొక మంచి చిట్కా. ఒక బౌల్‌లో ఒక స్పూన్ శొంఠి పౌడర్‌ని, అందులో చిటికెడు యాలకుల పౌడర్, ఒక స్పూన్ తేనెను తీసుకొని ఈ మూడిటిని బాగా కలుపుకోవాలి. దీనిని రోజులో కొద్ది కొద్దిగా తీసుకోవడం వల్ల మంచి ఫలితం ఉంటుంది. దగ్గు నుండి ఉపశమనం పొందడం కోసం మరొక చిట్కా. దీనికోసం ముందుగా వేడి నీళ్ళను రెడీ చేసుకోవాలి. స్టవ్ వెలిగించి ఒక గిన్నెలో ఒక చిన్న కప్పు వాటర్‌ని వేసుకొని వేడి చేసుకోవాలి. కొద్దిగా వేడైతే సరిపోతుంది. తర్వాత వేడి చేసుకున్న ఒక కప్పు వాటర్‌ని తీసుకొని అందులో ఒక స్పూన్ అల్లం రసం, ఒక స్పూన్ నిమ్మరసం, ఒక స్పూన్ తేనెను వేసుకొని కలుపుకోవాలి. దీనిని వేడిగా ఉన్నప్పుడే తీసుకోవడం వల్ల గొంతులో ఇన్ఫెక్షన్ త్వరగా తగ్గి దగ్గు నుండి చాలా రిలీఫ్‌గా ఉంటుంది. దగ్గు నుండి ఉపశమనం పొందడం కోసం మరొక చిట్కా. ముందుగా నేను మిరియాలను మిక్సీలో పౌడర్ చేసుకున్న ఒక స్పూన్ మిరియాల పౌడర్, ఒక స్పూన్ పంచదారను తీసుకున్నాను. ఈ రెండిటిని కలిపి తీసుకోవడం వల్ల ఉపయోగాలు ఏమిటంటే సాధారణంగా ఉన్న జలుబు, ముక్కు కారుతున్న, గొంతులో దురద, గొంతు నొప్పి, దగ్గు నుండి ఉపశమనంగా ఉంటుంది. రోజులో దీనిని కొద్ది కొద్దిగా తీసుకోవడం వల్ల మంచి ఫలితం ఉంటుంది. దీనిని ఇంకొక విధంగా కూడా తీసుకోవచ్చు. ఒక స్పూన్ మిరియాల పొడికి ఒక స్పూన్ నెయ్యిని కూడా కలుపుకొని తీసుకోవచ్చు. దగ్గు నుండి ఉపశమనం పొందడం కోసం మరొక మంచి చిట్కా. ముందుగా తులసి ఆకుల నుండి తీసుకున్న ఒక స్పూన్ తులసి ఆకుల రసం, కొద్దిగా తేనెను కలిపి తాగితే జలుబు, దగ్గు నుండి ఉపశమనం కలుగుతుంది. తులసి చెట్టు ప్రతి ఒక్కరి ఇంట్లో ఉండే చెట్టు. చాలా వైద్యాలలో తులసిని వాడతారు. ఇది చాలా అద్భుతంగా పనిచేస్తుంది. తులసి మనలో శ్లేష్మం, కఫము, వాతం, ఎలర్జీ ఏమైనా ఉన్నా తగ్గిస్తుంది. తులసి రసమును తేనెలో కలిపి ఒక స్పూన్ ప్రతిరోజు తాగితే నోటిపూత, గొంతు నొప్పి, బొంగురు పోయిన గొంతు సాఫీగా ఉంటుంది. గొంతు నొప్పి ఉపశమనం కొరకు మరొక చిట్కా. కప్పు వేడి నీటిని తీసుకొని అందులో చిటికెడు పసుపు వేసి రాత్రి పడుకునే ముందు తాగితే గొంతు నొప్పి, జలుబు నుండి ఉపశమనం కలుగుతుంది. గొంతు నొప్పికి మరొక చిట్కా. ఒక కప్పు వేడి నీటిని తీసుకొని అందులో ఒక స్పూన్ ఉప్పును, చిటికెడు పసుపు కలిపి రోజుకి 3 సార్లు గార్గ్లింగ్ చేస్తూ ఉంటే గొంతు నొప్పి తగ్గుతుంది. ఇప్పుడు మరొక చిట్కా. బెల్లాన్ని పౌడర్‌గా చేసుకున్న దాన్ని 2 స్పూన్ల వరకు తీసుకొని
అందులోని ఒక స్పూన్ మిరియాల పౌడర్ని తీసుకొని కలుపుకోవాలి. ఈ మిశ్రమాన్ని చిన్న చిన్న ఉండలుగా చేసుకొని దీన్ని బుగ్గన ఉంచుకొని మెల్లమెల్లగా రసాన్ని మింగితే గొంతు బొంగురుగా ఉండడం అనేది పోతుంది. తులసి ఆకులతో మరొక చిట్కా. ముందుగా స్టవ్ వెలిగించుకొని స్టవ్ మీద గిన్నె పెట్టుకొని అందులో ఒక గ్లాస్ వాటర్ని తీసుకోవాలి. పది తులసి ఆకులను వేసుకొని మూత పెట్టుకొని మరిగించుకోవాలి. తులసిలో ఔషధ గుణాలు వాటర్లోకి వచ్చే వరకు 10 నిమిషాల వరకు మరిగించుకోవాలి. మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఒక గ్లాసులోనికి ఫిల్టర్ చేసుకోవాలి. కొంచెం చల్లారిన తర్వాత వేడి తట్టుకునేంత ఉంటే సరిపోతుంది. ఈ తులసి వాటర్ని నోట్లో వేసుకొని పుక్కిలించాలి. ఇలా పుక్కిలించడం వల్ల గొంతు ఇన్ఫెక్షన్లు తగ్గుతాయి. ఈ తులసి వాటర్ని రోజు పుక్కిలించడం వల్ల గొంతు సమస్యలే కాకుండా నోటి ఇన్ఫెక్షన్లు, నోటి దుర్వాసన, నోటిపూత సమస్యలు తగ్గుతాయి. దగ్గు జలుబు ఉపశమనం కోసం మరొక అద్భుతమైన చిట్కా అండి ఇది. చాలా బాగా పనిచేస్తుంది. ముందుగా స్టవ్ వెలిగించుకొని ఒక గిన్నె పెట్టుకొని అందులో 300 ml వాటర్ని తీసుకోవాలి. అందులో 10 తులసి ఆకులు, ఒక స్పూన్ సొంటి పౌడర్, ఒక స్పూన్ మిరియాల పౌడర్ వేసుకొని మూత పెట్టుకొని 10 నిమిషాలు మరిగించాలి. ఈ వాటర్ బాగా మరుగుతున్నాయి కదండి. మరిగిన తర్వాత ఒక కప్పులోనికి ఫిల్టర్ చేసుకోవాలి. ఇందులో సొంటి, మిరియాలు చాలా చిన్న స్పూన్తో తీసుకున్నాను. మీరు కూడా అదే విధంగా తీసుకోండి. ఇలా రెడీ అయిన దాంట్లో కొంచెం తేనెను కూడా కలుపుకోవాలి. దీన్ని వేడివేడిగా టీ తాగే విధంగా తాగితే ఎటువంటి జలుబు, దగ్గు అయినా సరే తగ్గిపోతుంది. ఇందులో వేసిన సొంటి, మిరియాలు, తులసి ఆకులు మంచి ఔషధ గుణాలు కలవి. దీన్ని రోజుకి 2 సార్లు తీసుకోవాలి. ఎక్కువగా తీసుకోకూడదు. ఎందుకంటే వేడి చేసే అవకాశం ఉంటుంది. జలుబు, దగ్గు ఎక్కువగా ఉంటే మూడోసారైనా సరే తీసుకోవచ్చు. చూసారు కదా! దగ్గు నుండి ఉపశమనం కలగడానికి చిట్కాలు. దగ్గు తక్కువగా ఉన్నప్పుడు కానీ, దగ్గు మొదలైనప్పుడు కానీ ముందు జాగ్రత్తగా ఇవి వాడితే దగ్గు పెరగకుండా తగ్గుతుంది. లేదా కనీసం ఉపశమనం అయినా కలుగుతుంది. ఇక్కడ గుర్తుంచుకోవాల్సిన విషయం ఏమిటంటే, ఈ చిట్కాలు కేవలం ఉపశమనం కోసం మాత్రమే అండి. ఎక్కువగా దగ్గు వస్తుంటే, గుండెల్లో మంటగా ఉన్న వెంటనే డాక్టర్‌ని సంప్రదించాలి. ఇవే చిట్కాలు వాడితే ప్రయోజనం మాత్రం ఉండదు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. ఈ వీడియో మీరు కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.